নমস্কার, মি বিশ্বজিৎ সিং, এমবিএম টিভির তরফেত্ত হাবিরে শুভেচ্ছা জানাউরি। আজিকার মুখ্য পৌ। ইন্ডিয়ান নেভির মিগ-29 ট্রেনার এয়ারক্রাফট আহান আরব সাগরর মা ক্রাশ অইয়া পড়িল। পাইলট আগরে জিংতা করানি অইল, আরাক পাইলট আগ বিসারানি অর। মণিপুর রাজ্যগরে আইন বারো সামাজিক পরিস্থিতিহান নিয়ামপারা চালাক্য হবা অনির কা মাতিয়া ইন্ডিয়া টুডের state of the states পুরস্কার দেনা অইল। মায়ানমার জেলগর মা দরিয়া থসিলা মণিপুরর 34গো কেদি এরা দেনা অইল। সিবিআই ইম্ফল ব্রাঞ্চগই Regional Institute of Medical Science, RIMS ইম্ফলগর chief accounts অফিসারগর বিরুদ্ধে আয়েত্ত পুরি ইয়াম সম্পত্তি থানার কেস আহান রেজিস্টার করলা। মণিপুরর লোকসভা এমপি আর কে রঞ্জন গিরক, রাজ্যসভা এমপি লেইসেম্বা সানাজাবা বারো বিজেপি মণিপুরর প্রভারী ডক্টর সম্বিত মহাপাত্র তিলয়া হোটেল ক্লাসিকগর মা বিজেপির ন্যাশনাল জেপি নাড্ডা গিরক ডিসেম্বরর মাহানর মা রাজ্যগর মা আহা দিতই উহানর সম্বন্ধে তানা করানি অইল। ইম্ফলর State Bank of India MG Avenue ব্রাঞ্চগর এমপ্লয়ি 12গো কোভিড-19 পজিটিভ অনার কারণে ব্যাংকগ 48 ঘন্টা বন্ধ থনা অইতই। মণিপুরর রাজা বারো রাজ্যসভার এমপি লেইসেম্বা সানাজাবা গিরক খৌপুম তাংপাক বারো নুংবার কম্বিরনে গিয়া লাম উহানর প্রজা উতার হিন্দুক আঙকরে দিলগা। মণিপুর রাজ্যর মা কোভিড-19র টিকা দেনার থৌরাংহান জবরদস্ত করে অকরানি অসে। 138গো সরকারর স্বাস্থ্য সুবিধার হেলথ ওয়ার্কার বারো 108গো নিজস্ব স্বাস্থ্য সুবিধার লিস্ট হংকরানি অইল। মণিপুর রাজ্যগ জুড়িয়া ডিসেম্বর মাহানর 31 তারিখ পর্যন্ত রাতিকার কারফিউ জারি করানি অইল। সামাজিক বারো কোনো সংস্কৃতি অনুষ্ঠান ঘরর মানুগি ছাড়া অন্য মানু হমানি না করতই মাতিয়া হোম ডিপার্টমেন্টগই জানিলা। আসামর শিক্ষা বারো স্বাস্থ্যমন্ত্রী শ্রী হেমন্ত বিশ্ব শর্মা গিরক বক্সা জিলাগর মাথাঙ্গুড়ির মা বিজেপি পার্টিহানর ইলেকশন মিটিং আহান করে দিলগা। জিরিবামে জিরিবাম নিউজ নেটওয়ার্কগর পয়লাকার মণিপুরী ইউটিউব চ্যানেলগ মিমাঙে আনানি অইল। থৌরাং উহানর মা এমএফআইসিএলগর ভাইস চেয়ারম্যান কে শরৎ কুমার সিং বারো জেএনএনগর এডিটর এল রঞ্জন সিং গিরকগাছি মাথাং মাথাং মুখ্য অতিথি বারো সভা মাপুকি অদেছিলা। সভা উহানর মুখ্য অতিথি কে শরৎ কুমার গিরকরাংত কথা চুটি। Jiri News Networkꯅ ꯁꯤꯜ ꯂꯥꯡꯗꯨꯅ ꯉꯁꯤꯗꯒꯤ ꯂꯣꯟꯆ ꯇꯧꯕ ꯍꯧꯔꯕ ꯌꯨꯇ꯭ꯌꯨꯕ ꯆꯦꯅꯦꯜꯒꯤ ꯅ꯭ꯌꯨꯁ ꯄ꯭ꯔꯣꯒ꯭ꯔꯥꯝ ꯑꯁꯤ ꯍꯧꯗꯣꯛꯄꯒꯤ ꯊꯧꯔꯝ ꯑꯁꯤ ꯑꯁꯨꯛꯀꯤ ꯃꯇꯤꯛ ꯑꯩꯍꯥꯛꯀꯤ ꯊꯃꯣꯏꯗ ꯍꯔꯥꯎꯖꯕ ꯑꯃꯗꯤ ꯅꯨꯡꯉꯥꯏꯖꯕꯗꯨ ꯐꯥꯎꯖꯩ꯫ ꯑꯗꯨꯗ ꯅꯠꯇꯅ ꯃꯌꯥꯝꯒ ꯑꯩꯒ ꯈꯖꯤꯛꯇꯪ ꯑꯩ ꯈꯦꯠꯅꯕ ꯃꯑꯣꯡꯗ ꯑꯩ ꯊꯝꯖꯒꯦ, ꯃꯗꯨꯗꯤ ꯃꯌꯥꯝꯅꯗꯤ ꯃꯇꯝ ꯁꯥꯡꯅ ꯃꯁꯤ ꯂꯩꯕ ꯍꯥꯏ꯫ ꯑꯩꯒꯤ ꯑꯣꯏꯅꯗꯤ ꯃꯁꯤ ꯃꯇꯝ ꯁꯥꯡꯅ ꯂꯩꯕꯒ ꯂꯣꯏꯅ ꯂꯣꯏꯅꯅ ꯗꯦ ꯕꯥꯏ ꯗꯦ ꯅꯣꯡꯃ ꯅꯣꯡꯃꯒꯤ ꯆꯥꯎꯈꯠꯂꯛꯇꯅ ꯑꯆꯧꯕ ꯅ꯭ꯌꯨꯁ ꯑꯦꯖꯦꯟꯁꯤ ꯑꯃ ꯑꯣꯏꯕꯗ ꯅꯠꯇꯅ ꯑꯐꯥꯎꯕ ꯃꯅꯤꯄꯨꯔ ꯄ꯭ꯔꯖꯥꯅ ꯑꯃꯗꯤ ꯚꯥꯔꯠꯇ ꯂꯩꯔꯤꯕ ꯚꯥꯔꯠꯕꯥꯁꯤ ꯄꯨꯝꯅꯃꯛꯅ ꯈꯪꯕ ꯑꯗꯨꯒꯨꯝꯕ ꯅ꯭ꯌꯨꯁ ꯆꯦꯅꯦꯜ ꯑꯃ ꯑꯣꯏꯔꯛꯄꯗ ꯏꯁꯣꯔꯅꯁꯨ ꯇꯦꯡꯕꯥꯡꯕꯤꯌꯨ ꯍꯥꯏꯗꯨꯅ ꯑꯩꯍꯥꯛ ꯄ꯭ꯔꯥꯔꯊꯅꯥ ꯇꯧꯖꯩ꯫ Manipuri Youth Front of Assam, ꯃꯥꯏꯐꯥ বারো Rural Education Development Institute তিলয়া তানুর 5তম নিঙল চাকুবার থৌরাং আহান বিনাকান্দি লক্ষ্মীপুরর সাউথ বরাক রুরাল ডেভেলপমেন্ট হলগর মা করানি অসিল। ꯑꯗꯣ ꯀꯨꯝꯁꯤ ꯌꯥꯎꯕꯁꯤꯡ ꯌꯥꯎꯍꯜꯂꯣꯏ ꯍꯥꯏꯕ ꯀꯩꯅꯣ ꯇꯣꯄꯤꯛꯇꯣ ꯃꯗꯨꯃꯗꯤ ꯀꯛꯊꯠꯄꯤꯌꯨ꯫ সিজিল উহানর মা কে শান্তি কুমার সিং, রিটায়ার্ড এসিএস বারো এ নন্দবাবু সিং, retired principal secretary গিরকগাছি সভা মাপু বারো মুখ্য অতিথিগ অদেছিলা। থৌরাং উহানর মা মাইফার প্রেসিডেন্ট সেরাম হেরজিৎ গিরকে কিনোট অ্যাড্রেস আহান করে দেছিল। যে মেয়েরা, উমেনরা, যে মণিপুরী ছাড়া আমাদের বরাক ভ্যালিতে যারা ইন্ডিজিনাস উমেন যারা আছে, তারাকে আমরা ইনভাইট করব। আজকেও করছে, কিন্তু রংমাই থেকে আইছে না, রাজবংশী আর ডিমাসা সম্প্রদায়ও আইছে না। তারা কি হইছে, আজকে একাদশীও হইছে কই, এই জন্য আইতে পারছে না নাকি। কালকে একটা বড় ফেস্টিভ্যাল আছে রাজবংশী আর ডিমাসা তারা, যে কি হরি উঠাং কই যে, এটা আমরাও এটা করে, কিন্তু তারা আরো বেশি বড় করে করে, এই জন্য আজকে অ্যাটেন্ড করতে পারছে না। কিন্তু আমরা আজকে যারা যারা আইছে, তারাকে আমরা মণিপুরী যুব ফ্রন্ট তরফ থেকে আমার ধন্যবাদ জানাই। এখন আমি অনুরোধ করবো আমাদের ইডেন মার কিছু সংক্ষেপে কিছু কথা কওয়ার জন্য আমি অনুরোধ করি। গেলগা কালি গোয়াখাল তিনালিগর কমিউনিটি হলগর মা পুরস্কার বিলানির অনুষ্ঠান আহান করানি অসিল। গোয়াখাল ফার্মার্স ক্লাবগর সদস্য পি ললিত সিং গিরকে সভামাপুগো অয়া করে দেসিল থৌরাং উহানর মা Run for Bishnupriya Manipuri Unity Marathon বারো গোয়াখাল ইউথ ক্লাবগর inter club badminton tournament হানর পুরস্কার দেনা অইল। মারাথন হানর ফার্স্ট পি অভয় সিং বারো ব্যাডমিন্টনর ফার্স্ট বারো সেকেন্ড কে সুমন বারো এল সিংহজিৎ সিং। রিকমেন্ড আহান করতে। ও রিকমেন্ড অহানলো তুমি যদি গিয়া ডিসি অফিসে এপ্লাই কররাগা, ও তাইলে তোমারতা স্কলারশিপ মাহালে হমে। কিন্তু তোমারতা ব্যাংক একাউন্ট থানা লাগবে। ওহান এপ্লাই করতে ব্যাংক একাউন্ট থানা লাগবে। ব্যাংক একাউন্ট নাইলে এপ্লাই হান না হইতে। Bank account number. With PAN card. Pan card মানে ইয়োর এইচ প্রুফ আহান থাইলে। এইচ প্রুফ আহান লাগে। আচ্ছা, প্যান কার্ড হান থাইলেও হবা, কিন্তু এবাকার ব্যাংক একাউন্ট থানা লাগবে। ও ব্যাংক একাউন্ট না, তোর একাউন্ট না, তোর মাহানলে তোর পয়সা 5000, 600 টাকা। ও তাইলে তুমি নুয়াই করে মা বাবার মানে লেইরাইলো, লেইরাই ওর তো অনেক শৌ আছি নাই। তো ও যাদের শৌ তার কা, উতা উতা বলে নুয়াই পারে, লেইরা পারে দেরতা না, নুয়াই পা, লেইরা পা হাবিরেও দেরতা। আচ্ছা, তি যদি ও প্যান কার্ড আহান যদি তি এরে স্কলারশিপ আহান এপ্লাই করিয়া যদি তি পান নিকালা, প্রত্যেকে পানার অধিকার আছে। ওহান তি নিকালা, নিকালে তি তোর ইমা বাবারে না মাতে, নুয়াই করে তুমি লেরিক পাকরে পারতা। লেরিক পাকরলে যাতে আমার সমাজ এহান হাব্বি যদি শিক্ষিত হইলে যাতে ভবিষ্যতে আমি মানু শিক্ষিত সমাজ আহান অইয়া থাকি বুলিয়া। এহান মাতিয়া আজিকার টাইমে এহানাত লই করি কার কি তাতে দিব।